అందరికీ నమస్తే అండి. విద్యార్థులందరూ కూడా పరీక్షలు పూర్తయ్యాయి. పరీక్ష ఫలితాలు వచ్చాక విద్యార్థుల యొక్క ఆలోచన తీరి అచ్చెలు అగాయిత్యాల వరకు తీసుకెళ్తున్నాయండి. మీరు ఒక్క విషయం గుర్తుపెట్టుకోవాలండి, మీరు పాస్ అవ్వకపోయినా పర్వాలేదు, పై స్థాయికి వెళ్ళకపోయినా పర్లేదు, కానీ చెడిపోకుండా ఉంటే చాలండి. చెడిపోకుండా ఉంటే అది చెట్టు అయినా, ఆహారమైనా, మనిషి అయినా, విద్యార్థి అయినా, ఈరోజు కాకపోతే రేపు, రేపు కాకపోతే ఎల్లుండి, ఏదో ఒక రోజు మనదంటూ ఒక రోజు వస్తుందండి. అప్పటికి కుదరపోందనుకోండి, బతకడానికి బోలెడు దారులు, బోలెడు సెక్టర్స్లో ఉన్నాయి. ఏదో సెక్టర్లో సెటిల్ అవ్వండి, మీకంటూ ఒక స్కిల్ ఉంటుంది. అప్పటికి కుదరకపోయిందనుకోండి, ఊళ్ళోకి వచ్చేయండి, అమ్మ నాన్న దగ్గరికి రండి, ఇలా ఉంది పరిస్థితి అని చెప్పండి. వాళ్ళు చూపించే దారి ఆ దేవుడు కూడా చూపించలేడండి. మన జీవితం వాళ్ళకంటే ఇంకెవ్వరికీ ఎక్కువ కాదు. అమ్మా నాన్న ఉన్నారు, గుర్తుపెట్టుకోండి.